าสิมีวันสุดท้ายที่เฮาสิเข้าใจคำว่าตนเป็นที่พึ่งของตน หรือพึ่งตนพึ่งธรรมเองดอกนา วันสุดท้ายมันสิเข้าใจ คนที่ป่วยนอนอยู่นี่ เข้าหาหมออย่างดี มีเงินมาก นอนคืนละหมื่นละ 20,000 ก็แล้วแต่ ปาดสิตายมาน่ะ ลูกเต้าเหล่าหลานเต็มอ้อมข้างอ้อมแอวอยู่ หมอก็อย่างดี จ้างมาพิเศษเป็นส่วนโตก็ได้ สุดท้ายมาก็ต้องตาย บ่มีไผซ่อยได้เด้ บาดนั้นแล้วก็เหลียวเบิ่งหน้าลูก เหลียวเบิ่งหน้าหลาน เหลียวเบิ่งหน้าผัวหน้าเมียก็ว่าไป เหลียวเบิ่งหมอพยาบาลเต็มอยู่ บัดนี้ความคิดสุดท้ายเจ้านี่ติ หม่องมันสำคัญ ห่วงทองคำ ห่วงเงินอยู่ในธนาคาร ห่วงที่ดิน ห่วงกิจการต่างๆ ธุรกิจต่างๆ นั่นแหละพวกเปรต พวกนรก จักบ่ล่ะ นั่นแล้ว ต่างกันอยู่เด้กับคนฝึกหัดปฏิบัติธรรม แต่คนฝึกหัดปฏิบัติธรรมแล้ว มันสิมีที่พึ่ง มันสิมีทางไป มันสิเข้าใจ ที่เว้าอยู่ประจำๆ ว่า จิตสุดท้าย คือความคิดสุดท้ายกับอารมณ์สุดท้าย ระหว่างเฮานอนหลับกับระหว่างเฮาตาย บ่ต่างกัน บ่ได้ต่างกันเด้อ อันเดียวกันเลย ตอนเฮานอนหลับแล้วเนี่ย เฮาบ่ฮู้เมื่อหยังเลย นี่ เหมือนคนตายเลยล่ะ ตื่นขึ้นมาได้เด้ มันจั่งฮู้เมื่อ มันจั่งฮู้จักว่านอนจักชั่วโมง ตื่นขึ้นมาพุ้นแหละ จั่งรู้สึกโตได้ ตอนเฮาบาดสิหลับ เฮาบ่ได้รู้สึกโตเด้ จึงบอกว่าแต่ละคนนี่ทรงฌาน หรือถ้าคนเฮ็ดบ่ทันเป็นก็ใช้คำบริกรรมภาวนาไป หรือสิสวดนะมัตถุพุทธานัง นะมัตถุโพธิญา ก็สวดไป ผู้พุทโธก็พุทโธไป เอาอันใดอันหนึ่งนี่แหละ เอาจนว่ามันหลับ ผู้ที่สวดบทใดบทหนึ่งก็สวดไป ผู้ที่ฟังธรรมก็ฟังไป ฟังจนมันหลับ มันบ่ฮู้เมื่อดอกบาดหลับมัน บาดตื่นขึ้นมาพี้มันจั่งฮู้เมื่อ จักว่าล่ะ เห็นบ่ บาดหลับกับตายบ่ได้ต่างกันเด้ เนาะ และสำคัญตรงความคิดสุดท้าย พวกเจ้าคิดถึงหยัง พวกเจ้าคิดถึงบทสวดมนต์นี่ อารมณ์มันไปตรึงอยู่กับบทสวดมนต์หรือคำภาวนา หรือมีความคิดไประลึกนึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์อยู่นี่ อย่างต่ำก็ไปสวรรค์หรือพรหมโลกเด้ จักบ่ล่ะ แล้วผู้ทรงฌานก็พรหมโลกเลย ดีบ่ดี ไปนิพพานเลยก็มีเด้อ อันนี้มันบอกบ่ถืก บอกบ่ได้ดอก บอกกลางๆ ไว้ คนที่ทรงฌานหรือคนที่จับจุดอุณาโลม หรืออยู่ในลมหายใจเข้าแล้วออก เข้าแล้วออก ความคิดมันบ่มีหม่องไปติดแหม มันบ่ไปคิดถึงไผ